옛날 조선시대 남쪽 끝자락에 산골 마을 춘활이라 불리는 한적한 곳이 있었지. 그곳에는 남편을 일찍 여의고 젊은 나이에 과부가 된 여인 매화가 살고 있었네. 매화는 아직 30이 차에 안 되었는데도 늘 검정 치마 저고리를 입고 머리를 질끈 동여매고 다녔지. 마을 사람들은 그 여편네는 어쩐지 음기가 세다 명 수군거렸지만 사실 그녀가 그런 시선을 받아야 할 이유는 없었네. 매화는 성품이 얌전하고 눈치가 빠르며 손재주도 좋았어. 남편을 보내고 홀로 밭을 일구며 장날이면 나물과 깨를 팔아 겨우 입에 풀칠하며 살았지. 하지만 혼자 사는 외로움이란 게 아무리 바빠도 자정 무렵에는 꼭 목구멍을 막고 올라오는 거야. 매화는 장독대 앞에 앉아 달빛을 바라보며 혼잣말하곤 했어. 아이고, 귀신이라도 조은이 되어주면 좋겠네. 내 소원도 들어주고 곡식도 잘 자라게 해주면 얼마나 좋을까. 그렇게 나직이 중얼거릴 때면 산바람이 한숨같이 불어오고 달빛이 희끄물에 흘러내려 마당을 적셨지. 비월 상이슬게 자리 잡은 춘화라는 예로부터 귀신 이야기가 많았어. 산속에 산신령이 있다는 소문도 있었고 그 산신령을 달래러 가서 무당이 굿을 하는 경우도 허다했지. 매화는 혼잣말을 너무 자주 한 탓일까. 마을 사람들조차 은근히 피했어. 아이고, 저 집 과부는 귀신이랑 대화한다더라. 어쩐지 밤마다 이상한 소리가 난다더니만. 이런 험담도 떠돌았지. 그런데 말이다. 어느 날 달이 기이하게 밝던 밤이었네. 매화는 촛불도 없이 방 안에 홀로 앉아 시를 잤으며 여느 때처럼 중얼거렸지. 귀신이든 산신령이든 내 말 좀 들어주면 안 되겠소. 그런데 그 순간 문득 등골이 서늘해지며 바람이 방 안으로 훅 들이쳤어. 촛불이 없는데도 방이 희미하게 밝아지고 구석에서 낯선 물체가 뿌드드드 움직였지. 매화는 깜짝 놀라서 몸을 뒤로 뺐어. 자세히 보니 이상한 모양의 물건이었어. 남정네 그것처럼 생겼는데 나무인지 돌인지 모를 재질이었지. 매화는 얼굴이 확 달아오르면서도 눈길을 떼지 못했어. 이게 대체 뭐야? 귀신의 장난인가? 손을 떨며 잡으려는데 그 물건이 스르르 미끄러지듯 다가오더니 갑자기 환하게 빛이 번쩍 그 빛 속에서 키 크고 건장한 청년이 나타났어. 이마에 흉터가 있는 사내였는데 눈매가 매서우면서도 어쩐지 처연했지. 매화는 기겁해 소리쳤어. 으아 누구야, 어디서 온 게냐? 그러자 청년은 낮게 웃으며 다가와 매화를 번쩍 안아 올렸어. 부르셨소? 벗이 되어달라? 하지 않았소. 순식간에 둘은 다담이 위로 쓰러졌어. 매화는 처음엔 몸부림치며 거부했으나 청년의 품이 너무도 따스하고 무게감이 있었어. 숨이 거칠어지고 귀까지 달아올랐지. 안 돼. 이러면 안 되는데. 그러나 이미 늦었어. 밤이 깊도록 둘은 떨리는 숨결을 주고받았네. 어느새 창밖에는 매화 향이 가득 피어 있었지. 아침이 밝자 청년은 SP처럼 흔적도 없이 사라졌고
방 안에는 어젯밤의 흔적만 남았네. 그리고 다시 그 물건이 바닥에 놓여 있었어. 매화는 벌벌 떨며 그것을 바라보다가 조심스레 손에 쥐고 중얼거렸어. 이걸 어디에 쓰라는 게야. 그 순간 또 희미한 웃음소리가 들렸어. 부르기만 하시면 됩니다. 매화는 두려움과 이상한 설렘이 뒤섞여 있었지. 그날 이후로 매화의 삶이 달라졌어. 밤이면 그 물건을 꺼내어 이름을 부르면 청년이 나타나 그녀를 안아주었지. 그런 날들이 이어지자 얼굴빛이 달라졌어. 볼이 붉게 상기되고 마을 어멈들이 물었지. 어이구, 매화야. 요즘 얼굴이 좋아졌네. 무슨 약이라도 쓰나? 에이, 그런 거 없어요. 매화는 민망해 웃으며 손사래를 쳤지만 밤만 되면 문을 걸어 잠그고 그것을 꺼내어 속삭였지. 와주어. 청년은 언제나처럼 나타나 매화를 안고 매화는 그 품에서 온갖 것을 잊었지. 하지만 사람 입이 간사하다고 마을에는 이상한 소문이 돌았네. 저 과부가 귀신이랑 놀아난다더라. 밤마다 이상한 소리가 난데 어쩐지 환해 보이더니만 귀신의 정을 받아서 그렇다네. 매화는 소문이 부담스러웠지만 그만둘 수가 없었어. 외로움이 너무 깊었거든. 그러던 어느 날 마을 뒷산인 비월산 자락에 산신령 재단이 있다는 곳까지 그것을 들고 간 매화가 있었어. 비가 부슬부슬 내리는 밤이었지. 그곳에서 매화는 무릎을 꿇고 울면서 빌었어. 산신령님, 제발 부탁이요. 이 물건의 주인을 만나게 해주시오. 진짜 사람으로 만들어 주시오. 그 순간 천둥이 치듯 제단 위에 안개가 피어올랐어. 그리고 중후한 목소리가 울렸지. 과연 그토록 원하느냐? 매화는 떨면서 대답했어. 예, 산신령님. 외로워서 죽을 것 같소. 귀신이라도 좋으니 사람으로 만들어 주시오. 안개 속에서 실루엣이 보였어. 비월산에 산신령이라 전해지는 노인의 형상이었지. 산신령이 매화를 내려다보며 말했다. 내 너의 소원을 들어주마. 하지만 주의하거라. 주의 말씀이요. 이 물건은 복이 될 수도 화가 될 수도 있느니라. 매화는 눈물을 흘리며 물었어. 어찌해야 복이 되옵니까? 산신령은 묘하게 웃으며 대답했지. 욕심을 버리고 진정한 사랑을 찾아라. 그 말을 남기고 산신령은 사라졌어. 매화는 한참을 제단 위에서 흐느꼈어. 진정한 사랑이라니? 난 혼자뿐인데. 그러나 결국 물건을 품에 안고 산에서 내려왔지. 그리고 또 밤이 오면 와주어. 청년이 나타나 매화를 끌어안았지. 이제 매화도 알았어. 그가 사람이 아니라는 걸. 하지만 너무 따뜻했어. 이렇듯 매화는 갈등 속에 살기 시작했어. 욕심을 버리자니 너무 쓸쓸했고 포기하자니 너무 달콤했어. 밤마다 그는 나타났고 매화는 그 품에서 울며 웃었지. 하지만 그 행복이 오래 갈 리 없었어. 매화가 이웃 과부 친구에게 내 집을 좀 봐달라
부탁한 날, 예상치 못한 일이 일어나지 그 상자 속 물건을 본 친구가 호기심을 누르지 못하고 열어본 순간 그날 밤 매화는 오랜만에 춘화리에서 먼 친척 집 잔치에 가야 했다. 나흘쯤 자고 온다고 하고 짐을 꾸리는데 마음이 영 편치 않았다. 그래서 가장 믿는 이웃 과부 친구 옥당을 불러 부탁했지. 매화와 옥당은 같은 나이 또래였고 젊은 나이에 혼자가 된 신세도 비슷했다. 매화가 문턱을 넘어 나서기 직전 옥당의 손을 꼭 잡고 말했지. 옥당이 내 부탁 하나만 꼭 들어주게. 말해보게. 내 방 안 윗목에 있는 상자. 절대 열지 말게나. 왜 귀한 거라도 있나 그저. 열면 안 되는 거야. 절대로. 옥당은 희죽 웃으면서도 고개를 끄덕였다. 이년아, 누가 남의 집 상자를 함부로 열겠어. 걱정하지 마. 그렇게 매화는 마음이 놓이지도 않은 채로 길을 나섰다. 그날 밤 집을 맡은 옥당은 빈방을 둘러보다가 윗목의 상자가 자꾸 눈에 밟혔다. 아이고, 무슨 귀한 거길래 저리 당부했을까. 처음에는 그냥 지나쳤지만 밤이 깊을수록 궁금증이 부풀었다. 심장이 두근거렸다. 설마 금덩이나 있는 건 아니겠지? 아니면 부적무당 굿거리라도 넣어뒀나? 결국 옥당은 이불을 걷어차고 벌떡 일어났다. 촛불을 켜고 상자를 끌어당겨 뚜껑을 열었다. 찰나의 정적 그리고 눈앞에 나타난 것은 이게 뭐야? 바로 그것, 남정네 그것과 닮은 이상한 형태의 물건이었다. 나무인지 돌인지 차갑게 반들거렸다. 옥당은 얼굴이 벌겋게 달아올랐다. 참, 이런 걸 숨겨뒀단 말이야. 놀라운 반, 야릇한 반이었다. 손이 덜덜 떨리면서도 자꾸 눈길이 가는 것 개었다. 그때였다. 방 안이 갑자기 싸늘해지더니 바람이 돌았다. 촛불이 일렁이며 긴 그림자를 만들었다. 그리고 이내 무언가가 스르르 피어오르듯 형체를 이루었다. 우람한 어깨, 단단한 가슴, 날카로운 눈매, 청년이 나타났다. 부르셨소. 옥당은 기겁해 뒷걸음질 쳤다. 아이고야, 누구냐? 누구야? 벗이 되어 달라고 하신 건 아니었소. 청년은 서서히 다가왔다. 옥당은 당황하고 떨며 소리쳤다. 이거 저리 가라 나 그런 거 필요 없다. 하지만 목소리가 갈라지고 숨이 막혔다. 청년의 눈빛이 너무도 강렬했다. 순간 옥당의 몸이 떨렸다. 그토록 외로웠던 세월이 한꺼번에 무너졌다. 아니, 잠깐 이러면 안 되는데. 그러나 청년은 이미 그녀를 번쩍 안아 올렸다. 이불 위로 쓰러지듯 안겼다. 밤새 이상한 신음이 방 안을 메웠다. 밖에서는 산바람이 문살을 흔들고 달빛이 창호지 위에 희미하게 비쳤다. 옥당은 처음엔 눈물을 흘렸으나 이내 몸을 맡겼다. 너무 오랜만이었다. 누구의 천, 누구의 무게, 가슴이 쿵쾅거리고 허벅지가 떨리고 손끝이 차갑게 떨리다. 이내 뜨거워졌다. 하여, 이런 게
그렇게 새벽이 되어서야 청년은 사라졌다. 그리고 남은 것은 바닥에 덩그러니 놓인 그 물건뿐이었다. 옥당은 한참을 헐떡이며 누워 있다가 물건을 잡고 입술을 떨며 중얼거렸다. 이거 대체 뭐냐고. 다음 날 매화의 집 마당에는 옥당의 웃음소리가 울렸다. 그날도 청년을 불러 그리고 또 하루에도 몇 번씩 옥당은 매화가 돌아올 때까지 며칠을 집에 머무르면서 상자 속 물건을 애지중지 꺼냈다. 숨죽이며 불렀다. 이보아오, 와 주오. 그때마다 청년이 나타나 옥당을 눕혔다. 더 이상 부끄러움도 없었다. 며칠 뒤 매화가 집으로 돌아왔다. 비록 피곤했지만 기분 좋게 문을 열었다. 옥당이 잘 있었는가? 옥당은 방에서 나와 배시시 웃으며 맞았다. 왔는가? 잘 다녀왔는가? 별일 없었나? 허허허. 별일은 없었지. 그런데 옥당의 표정이 묘했다. 눈가가 빛나고 얼굴에 홍조가 가득했다. 입께는 묘한 웃음이 떠올랐다. 매화는 눈치를 챘다. 설마? 열어봤나? 옥당은 깔깔 웃었다. 아이고, 매화야. 미안하네. 너무 궁금해서. 이년아. 매화가 화를 내자 옥당은 뻔뻔스레 말했다. 근데 그것 참 신통방통하더구나. 뭐가 나도 한동안 외로움을 달랬지. 뭐냐. 매화는 얼굴이 붉어졌다. 분노, 창피함, 민망함이 한꺼번에 몰려왔다. 이런 연이, 허허. 왜 화를 내나 우리 둘이 나눴으면 되지 않겠나. 두 사람은 곧 말싸움을 시작했다. 매화는 상자를 빼앗으려 하고 옥당은 잡아당겼다. 이거 내 거야. 돌려줘. 안 된다. 나도 필요해. 미친년아, 너나 미쳤지. 서로 머리채까지 잡았다. 마당에서 뒹굴며 옷이 흙투성이가 되었다. 결국 매화는 참지 못하고 옥당을 관에 고소했다. 춘화리의 현청은 그 소식에 경악했다. 뭐라, 상자를 두고 싸웠다고, 예. 둘 다 나에게 죄를 물어달랍니다. 도대체 상자 안에 뭐가 있길래 관청 사람들은 서로 얼굴을 보고 실소를 터뜨렸다. 관아마루의 두 여인이 끌려갔다. 머리채는 헝클어지고 옷은 찢어진 데가 있었지. 현령박이 나무 의자에 앉아 둘을 내려다봤다. 너희들 도대체 무슨 연유로 이 지경이 되었느냐? 나으리 전현이 제 물건을 훔쳤습니다. 아니요, 같이 쓰자 했을 뿐이요. 미친년 미친 건 자네지. 현령박이 얼굴을 찌푸렸다. 그 물건이 대체 무엇이냐? 그러자 매화가 땅에 엎드려 울부짖었다. 그게 남정네 그것처럼 생긴 물건입니다. 관아 안이 술렁거렸다. 좌우에 있던 이방 서리들이 킥킥댔다. 현령박이 기가 막혀서 물었다. 그걸 두고 싸웠단 말이냐? 그제야 옥당이 상자를 내밀었다. 현령박은 꺼내어 살펴봤다. 단단한 나뭇결이 반질반질 빛나는 그것. 영락없이 남자의 그것 같았다.
허허허, 이런 걸 두고 싸우다니. 너희들이 과부라서 그리 외로웠단 말이냐. 말이 끝나기도 전에 바람이 불었다. 그리고 그 자리에서 우람한 청년이 나타났다. 관아 전체가 술렁거렸다. 서리들이 뒤로 물러나고 이방이 비명을 질렀다. 으아, 뭐야, 저놈은... 그 청년은 현령 박을 똑바로 바라봤다. 부르셨소. 그리고 순식간에 현령을 붙잡더니 마루에 눕혔다. 이놈이 하하하 어찌나 강한지. 관청은 한바탕 난리가 났다. 현령은 붉어진 얼굴로 겨우 몸을 일으켰다. 저것을 어서 없애라. 이런 음란한 물건을 두고서. 하지만 물건은 불에도 타지 않았고 물에도 녹지 않았다. 결국 현령은 감찰사정에 보고서를 올렸다. 며칠 후 감찰사 전기 춘화리로 내려왔다. 그는 매서운 눈매의 중년 남자였다. 감찰사 정은 관아마루에 두 여인을 다시 불러들였다. 매화와 옥당은 고개를 숙였다. 이것이 소문으로 듣자니 귀신이 깃든 물건이라 하더구나. 예, 감찰사 나으리 이 마을 풍속을 해친다고들 한다. 감찰사 정은 상자를 받아 살펴봤다. 그리고 비웃듯 말했다. 이딴 장난감 때문에 난리를 치다니. 그러나 또 바람이 불었다. 청년이 나타났다. 감찰사 정기 눈을 부릅떴다. 이게 무슨 요사스러운... 그 청년은 정을 번쩍 안아 마루에 눕혔다. 관청 사람들은 비명을 질렀다. 그어야 나으리 나리를 놔라. 그리고 이내 사라졌다. 바닥에는 다시 그 물건이 남았다. 감찰사 정은 얼굴이 불그락푸르락해졌다. 숨을 골랐다. 그리고 씩씩거렸다. 이딴 물건을 세상에 두면 풍속이 문란해질 뿐이다. 불태워라. 하지만 불에도 타지 않았다. 끓는 물에도 녹지 않았다. 감찰사 정은 이를 갈았다. 할 수 없다. 본래 주인에게 돌려주어라. 그렇게 매화는 다시 그것을 돌려받았다. 마을 사람들은 수군거렸다. 귀신이 붙은 년이 돌아왔다. 밤마다 이상한 소리 날 거다. 우리 마을에 재앙이 내릴지 걱정이네. 여자들은 물동이를 이고 고개를 절레절레 흔들며 갔다. 주막에서는 남정네들이 술잔을 부딪히며 험담했다. 그 과부가 귀신이랑 놀아난다더라. 밤마다 이상한 소리라네. 우리 마을에서 내쫓아야 하지 않겠나. 매화는 관에에서 겪은 수치심. 사람들의 시선이 너무 무거웠다. 밤마다 울며 그것을 껴안았다. 청년은 나타나 매화를 꼭 안아주었다. 이제 어떻게 하면 조소 너의 마음이 시키는 대로 하시오. 매화는 눈물이 흘러도 손을 놓지 못했다. 이거 없이는 정말 외로워서 살 수가 없는데. 매화는 마을로 돌아온 뒤에도 밤마다 사람들의 시선이 따가웠다. 마을 어멈들은 그를 멀리했지. 우물가에서 물동이를 이고서도 수군수군. 저기 귀신이 붙은 년이야. 밤마다 괴상한 소리가 난다더라. 우리 애들한테도 말해놔야지. 그 집 근처 가지 말라고. 매화는 그 말들이 비수처럼 막혔다. 길을 가다 마주치면
사람들이 눈길을 피하거나 대놓고 혀를 차며 지나갔다. 아이고, 전현이랑 얽히면 재앙이 온다더라. 욕심이 화를 부른 거지 뭐. 매화는 밤이 되면 이불 속에서 입을 틀어막고 울었다. 그러다 결국 상자를 꺼냈다. 그 물건은 차갑게 빛나며 묵직하게 손에 감겼다. 와주어. 그러면 언제나처럼 나타나는 청년. 그는 말없이 매화를 안았다. 이제 다 끝났어. 사람들 다 나를 귀신 들린 미친년으로 알아. 너라도 날 안아 주오 부탁이야. 청년의 팔은 단단하고 따뜻했다. 매화는 그 안에서 흐느꼈다. 가슴이 뜨겁게 달아올라 울음과 신음이 뒤섞였다. 그렇게 며칠 밤을 보내던 어느 날이었다. 매화는 문득 산신령이 했던 말을 떠올렸다. 이 물건은 복이 될 수도 화가 될 수도 있느니라. 욕심을 버리고 진정한 사랑을 찾아라. 그 말이 머릿속을 맴돌았다. 심장이 쿵쿵 뛰었다. 내가 욕심을 부렸나? 이걸 버려야 하나? 그날 새벽 매화는 결심했다. 자기 외투를 걸치고 상자를 꼭 안았다. 오늘로 끝내자. 비월산 자락, 이른 새벽 안개가 자욱했다. 바람은 스산했고 나뭇가지가 삐걱거렸다. 산짐승 울음소리가 멀리서 들려왔다. 매화는 산신령의 제단이 있는 곳까지 올라갔다. 돌계단이 미끄럽고 축축했다. 숨이 찼다. 하여. 겨우 제단 앞에 도착한 매화는 무릎을 꿇었다. 상자를 내려놓았다. 손이 떨렸다. 산신령님? 침묵, 바람소리만이 답했다. 매화는 상자를 열었다. 그 안에 단정히 놓인 그것이 보였다. 차갑게 반짝였다. 그것을 꺼내 들었다. 손끝이 저릿했다. 가슴이 무거웠다. 버리자. 이제 버리자. 하지만 손이 움직이지 않았다. 눈물이 쏟아졌다. 아이고, 나 이거 없으면 나 어떻게 살아가. 이거 없으면 너무 외로워서 죽을 것 같소. 그 순간 산 아래서 늑대 울음소리가 울렸다. 매화는 몸을 떨었다. 무서워라. 그녀는 상자를 껴안았다. 애써 던지려고 했지만 결국 이마에 대고 흐느꼈다. 미안하오. 나 아직 못 버리겠소. 바로 그때였다. 제단 위로 안개가 피어올랐다. 희미한 형상이 서서히 나타났다. 바로 비월산의 산신령이었다. 흰 수염을 길게 늘어뜨린 노인. 눈빛은 깊고 무서웠다. 매화는 화들짝 놀라 몸을 떨었다. 산신령님. 산신령은 굳은 얼굴로 매화를 내려다봤다. 또 왔구나. 예. 그 물건을 버리러 온 게냐. 예. 근데 매화의 입술이 파르르 떨렸다. 눈물이 뚝뚝 흘렀다. 안 되겠소. 너무 무섭고 너무 외로워서. 산신령의 눈매가 가늘어졌다. 너는 이미 경고를 들었거늘 알고 있소. 욕심을 버리라고 하지 않았소. 그 욕심이 네 고통을 불렀다. 매화는 얼굴을 가리고 엎드렸다.
이마가 돌바닥에 부딪혀서 시큰했다. 제발, 제발 나 좀 살려주시오. 이걸 버리고 나면 나 또 혼자요? 누구 하나? 내 말 들어주는 이도 없고 내 몸 한 번 안아줄 사람도 없는데 산신령은 긴 한숨을 내쉬었다. 그리고 조금 부드럽게 말했다. 인간이란 원래 외로운 법이다. 그 외로움을 억지로 채우려 하면 더 큰 욕심과 화가 따른다. 하지만 너무 외로워요. 산신령은 손을 들어 매화를 가리켰다. 갑자기 매화의 몸이 공중으로 살짝 떠오르듯 했다. 안개가 휘감았다. 매화는 비명을 지르려다 목이 막혔다. 그리고 귀에 산신령의 낮고 윙윙한 목소리가 직접 울렸다. 난 너의 마음을 보여라. 네 진정으로 후회한다면 네 마음을 보여라. 내 마음이. 매화의 눈에서 눈물이 주르륵 흘러내렸다. 가슴이 쪼개지는 듯 아팠다. 숨이 가빴다. 미안하오. 너무 미안하오. 내가 너무 약해서, 너무 욕심부려서, 너무 외로워서. 안개가 더 짙어졌다. 산신령의 형상이 흐릿해졌다. 이것이 네의 마지막 기회이다. 마지막 이 방망이는 복이 될 수도, 화가 될 수도 있다. 욕심을 버리고 진정한 사랑을 찾으면 복이 되리라. 매화는 몸이 땅으로 다시 내려앉자 주저앉았다. 이마를 돌바닥에 박았다. 마치 구판에서 무당이 내림을 받듯이 온몸을 떨었다. 하여의 산신령님, 제발, 제발. 산신령의 목소리가 멀리서 울렸다. 시험이 있을 것이다. 시험, 그 시험을 이겨내지 못하면 너는 이 물건과 함께 파멸하리라. 이 물건이 너의 마음을 비추는 거울이 될 것이다. 매화는 손끝이 얼얼한 채로 방망이를 껴안았다. 차갑게 식은 그것이 너무 무거웠다. 목이 메었다. 시험을 받겠소. 좋다. 내가 이겨내겠소. 그 순간 안개가 갑자기 걷혔다. 산신령의 형상이 사라졌다. 아침 해가 비월산 너머로 떠올라 숲을 환히 밝혔다. 매화는 만견자실했다. 몸을 덜덜 떨며 방망이를 내려다봤다. 내가 이걸 가지고 다시 마을로 내려가야 한다니. 손에서 그것을 놓으려 했지만 다시 움켜쥐었다. 눈물이 쏟아졌다. 결국 매화는 상자를 품에 안고 산에서 내려왔다. 발걸음이 너무 무거웠다. 돌길에서 몇 번이나 넘어졌다. 옷자락은 흙과 이슬에 젖었다. 시험이라. 마을 어귀가 보였다. 사람들 시선이 느껴졌다. 가까이서 마주친 아낙네들이 속닥였다. 또 전현이네. 산에서 뭐 하고 온 거야? 어이구. 매화는 고개를 푹 숙였다. 어깨가 떨렸다. 속에서 분노가 올라오기도 했다. 그러나 눈물이 먼저 흘렀다. 너무 시험을 받겠다면서 이 꼴이 뭐냐. 밤이 되자 매화는 방에 혼자 앉았다. 촛불이 깜빡였다. 상자를 열었다. 그것이 빛났다. 와주오. 청년이 나타났다. 그는 말없이 매화를 바라봤다. 오늘은
안 올 줄 알았소. 산신령이 너 시험이 있댔고 내가 너를 버릴 수 있어야 하는 데에소. 청년은 무심한 눈빛으로 매화를 껴안았다. 매화는 이성을 잃었다. 숨이 거칠어지고 몸이 달아올랐다. 그러나 눈물은 계속 흘렀다. 미안하오. 미안하오. 청년은 아무 말 없이 매화를 품었다. 밤새도록. 그리고 새벽녘 청년은 사라졌다. 방 안에는 매화의 거친 숨소리와 눈물 자국만 남았다. 매화는 허탈하게 웃었다. 시험을 받겠다더니 오늘도 결국 못 버렸네. 손에는 여전히 차가운 방망이가 쥐어져 있었다. 촉촉이 젖은 손바닥이 그것을 감싸 쥐고 있었다. 매화는 산에서 내려온 뒤로 매일 밤 방망이를 붙잡았다. 청년은 늘 같은 표정으로 나타났다. 말없이 매화를 안아주었다. 몸을 섞으면서도 눈길은 냉정했다. 와, 주오. 오늘이 마지막일지도 모른대. 아이, 그러면서도 매화는 손을 놓지 못했다. 방은 거친 숨소리와 신음으로 가득 찼다. 그러나 끝난 뒤엔 늘 눈물이 흘렀다. 미안하오. 또 못 버렸네. 며칠이 지나자 마을 소문은 더더욱 흉흉해졌다. 우물가에서는 물동이를 이고 선 아낙네들이 모여 웅성거렸다. 아이고, 저 귀신 붙은 매화가 또 산을 다녀왔다면서 밤마다 이상한 소리가 더 심해졌다더라. 우린 무서워서 못 살겠네. 우리 애도 밤에 울면서 귀신 본다고 하더라. 그리고 나이 지긋한 김노파가 입을 삐죽 내밀었다. 저런 년이 마을에 있으면 재앙이 내린다니까. 내 쫓아야 해. 맞소. 내 쫓아야지. 밤이 되면 마을 남정네들이 풍월주막에 모였다. 술잔을 기울이며 험한 말이 오갔다. 허허, 그 과부 말이야. 귀신이랑 붙어 먹는다더라. 밤에 개가 짖고 애들이 울고 닭이 울질 않네. 재앙이지 무엇이냐. 우린 죄가 뭐라고 이런 놈의 여편네를 이웃으로 둬야 하나. 사람이 할 짓이 아니지. 주막 주인은 술병을 닦으며 중얼거렸다. 근데 자네들 관내에서 한번 데려다 조사했다더니만 그랬다지? 근데 뭐라느냐, 귀신이 나타나서 관원들까지 난리 났다고. 그래서 돌려보냈다더라. 관아가 믿을 게 못 돼. 우리가 나서야지. 그날 밤 풍월주막에서 남정네들 서너시 술 기운을 이기지 못하고 목소리를 높였다. 내일 낮에 마을 어귀에서 회의합시다. 우리가 의논해서 전연을 내쫓을 방법을 찾아야 해. 좋소, 나도 나가겠소. 나도. 우리 처자식이 무서워서 못 살겠소. 그 소문은 삽시간에 마을 전체에 퍼졌다. 아이들도 흉흉한 눈으로 매화를 바라봤다. 엄마, 저 아줌마가 귀신이야. 쉬이기. 입 다물어 무섭단 말이야. 매화는 장에 나가서 나물 한 단 팔아보려 해도 사는 사람이 없었다. 장꾼들은 일부러 눈길을 피했다. 안 사요? 우리 거래 끝났소. 매화는 품속의 동전이 딸랑거리는 걸 들으며 떨리는 손으로 옷자락을 쥐었다. 눈물이 핑 돌았다. 내가 무슨 죄를 지었길래. 그날 저녁
매화는 부엌 앞에 쪼그려 앉아 있었다. 바람이 차가웠다. 손이 저렸다. 상자를 안고 있었다. 뚜껑을 열었다. 그것은 늘 같은 모습으로 빛났다. 냉기와 욕망이 동시에 느껴졌다. 너만이 나를 받아주는구나. 매화는 그 물건을 품에 안고 방으로 들어갔다. 이불 속에서 부들부들 떨며 입을 맞췄다. 눈물이 뺨을 타고 흘렀다. 와주어. 그리고 청년이 나타났다. 묵묵히 매화를 껴안았다. 그 밤 마을 어귀에서는 횃불이 깜빡였다. 남정네 서너시 모였다. 눈이 핏발이 서 있었다. 내일 낮에 마을 사람 다 모읍시다. 마을회를 열자고. 전연을 내쫓아야 한다고 산신령이 노하셔서 재앙이 내린다고. 다음 날 아침 매화는 밭두렁을 지나 마을로 들어섰다. 그러자 사람들이 수군거렸다. 왔다. 전연이야. 어떤 남정네는 대놓고 침을 뱉었다. 퇴재소 없게. 매화는 걸음을 멈췄다가 다시 고개를 푹 숙이고 걸었다. 발걸음이 무거웠다. 마음은 돌덩이 같았다. 마을 한가운데 당산나무 아래 남녀노소가 모였다. 옹기종기 둘러앉아 굵은 목소리가 울렸다. 우리가 잘 살아오던 마을이 왜 이러냐 밤마다 개가 울고 애들이 앓는다. 귀신을 끌어들인 여자가 있다더라. 맞소. 매화 그년이요. 내쫓아야 해. 어떤 노인이 목소리를 낮췄다. 그래도 관아에서는 그냥 돌려보냈다더니만 관 안은 믿을 게 못 돼. 우리가 나서야 해. 매화는 그 소리가 다 들렸다. 골목 어귀에서 그 소리를 듣고 서 있었다. 눈이 시렸다. 손이 떨렸다. 상자가 품 안에서 무겁게 느껴졌다. 내가 왜 이렇게까지 미움받아야 하나. 그날 밤 매화는 방에 홀로 앉았다. 촛불이 바람에 흔들렸다. 불빛이 이리저리 튀었다. 상자를 꺼냈다. 뚜껑을 열자 번들거렸다. 너라도 내 곁에 있어 주오. 매화는 떨리는 손으로 그것을 잡았다. 이마에 대고 흐느꼈다. 너 없으면 나 정말 죽을 것 같소. 그 순간 방 안이 싸늘해졌다. 바람이 불어 촛불이 꺼졌다. 매화는 깜짝 놀라 상자를 꼭 껴안았다. 어둠 속에서 파르르 떨었다. 누구여? 그때 안개처럼 피어나는 형체가 방 안을 메웠다. 산신령이었다. 이마에 주름이 깊게 팬 노인이었다. 매화는 숨이 멎을 것 같았다. 산신령님. 산신령은 매서운 눈으로 매화를 바라봤다. 이렇게까지 되도록 놔두었더니 너는 결국 이 물건을 놓지 못하는구나. 매화는 울음을 터뜨렸다. 상자를 끌어안고 고개를 저었다. 못하겠소. 너무 외롭소. 너무 무섭소. 아무도 내 편이 없소. 이거라도 없으면 난 그냥 죽어버릴 것 같소. 산신령의 눈빛이 깊어졌다. 긴 한숨을 내쉬었다. 내 마음이 곧 이 물건의 힘을 키운다. 네가 의존할수록
이건 더 강해지고 더 많은 화를 부를 것이다. 마을 사람들을 보아라. 이미 너를 내쫓을 궁리를 하고 있지 않느냐. 매화는 귀를 막았다. 눈을 질끈 감았다. 실소, 듣기 싫소. 산신령의 목소리가 낮고 무겁게 울렸다. 네가 진정한 사랑을 찾지 않으면 이건 파멸을 부를 뿐이다. 진정한 사랑, 그것이 없다면 이 방망이는 네 욕망의 거울이 되어 너를 집어삼킬 것이다. 매화는 상자를 내려다봤다. 안에서 그것이 희미하게 빛났다. 숨을 몰아쉬었다. 내가 할 수 있을까요? 그것을 시험할 것이다. 시험. 네 마음을 시험할 것이다. 너를 둘러싼 이 세상도 네 안의 어둠도 모두 그것을 이겨내라. 매화는 눈물을 흘리며 고개를 숙였다. 이마가 방바닥에 닿았다. 하겠습니다. 시험을 받겠소. 욕심을 버리고 사랑을 찾겠소. 산신령은 마지막으로 매화를 바라봤다. 그 눈빛에는 연민이 담겨 있었다. 너는 아직 늦지 않았다. 하지만 이번이 마지막이다. 그 말과 함께 산신령의 형체가 서서히 사라졌다. 방 안이 조용해졌다. 바람도 멎었다. 다시 촛불이 피어났다. 매화는 상자를 꼭 껴안았다. 숨을 헐떡였다. 눈가가 붉게 부었다. 마지막 기회라, 시험이라. 그녀는 상자를 살며시 내려놓았다. 이마를 대고 흐느꼈다. 내가 할 수 있을까? 밤이 깊어져 갔다. 바람 소리가 문사를 스쳤다. 그리고 어두컴컴한 방 안에는 매화의 조용한 흐느낌만이 퍼졌다. 그날 밤 매화는 한숨도 못 잤다. 방 한쪽에 상자가 놓여 있었다. 그 안에서 새어나오는 은은한 빛. 눈길을 주면 마음이 끌렸다. 오라 하오, 오늘도 내게 와주오. 입술을 깨물었다. 손이 상자로 향했다가 멈췄다. 산신령의 말이 귓가에서 울렸다. 이번이 마지막이다. 시험을 받게 될 것이다. 매화는 떨리는 손을 걷어들였다. 그저 무릎을 꿇고 상자를 바라봤다. 눈물이 줄줄 흘렀다. 내가 어떻게 하라는 말이오. 이걸 버리면 난 정말 혼자요. 그러다 입술을 깨물었다. 피가 맺혔다. 심장이 미친 듯이 뛰었다. 버려야 해, 이걸 버려야. 하지만 결국 손을 뻗지 못했다. 그저 주저앉아 흐느끼다 날이 새었다. 해가 뜨자 마을이 술렁이기 위해 시작했다. 전날 밤 당산나무 아래서의 회의가 결정됐다. 오늘 전고의 마을 사람 다 모이자 매화를 쫓아내기로 결의하자. 남정네들이 각 집을 돌며 소리쳤다. 다들 나와라, 오늘 결정짓자. 아이들이 따라다니며 장난삼아 외쳤다. 귀신 붙은 아줌마 쫓아내자. 어멈들은 아이들을 다그쳤지만 정작 본인들도 눈길을 피했다. 무서워서 못 살겠다니깐. 밤마다 이상한 소리가 나서 애가 울어. 매화는 그 소리를 다 들었다. 방 안에서 귀를 막았다. 그러나 들렸다. 내쫓아야 한다. 우리 마을을 위해서라도.
이제 못 살겠다. 옥당도 어딘가에서 그 소식을 듣고는 중얼거렸다. 며칠 전 관에서의 일 이후 매화와 얼굴을 잘 보지 않았다. 허허, 나도 참 남의 물건에 손대서 이 꼴이 났지. 근데 그래도 저렇게까지 해야 하나. 옥당도 사람들 틈에 섞여서 결국 입을 다물었다. 전고가 되자 마을 가운데가 시끄러워졌다. 당산나무 아래 마을 이장격인 박영감이 지팡이를 짚고 나섰다. 이보시오, 이장님. 이제 결단을 내려주시오. 우리 애가 아파서 밤새 울었소. 귀신에 씌었다니까 내쫓아야 한다. 박영감이 기침하고 지팡이로 땅을 두드렸다. 조용하시오. 쯔쯔. 일단 말을 들어봅시다. 박영감은 굳은 얼굴로 말했다. 매화는 마을서 혼자 지내며 고생도 많이 했다. 하지만 이대로 둘 수는 없지 않소. 밤마다 귀신이 나온다. 아이들이 운다. 개가 짖는다. 마을이 뒤숭숭하다. 사람들이 웅성거렸다. 맞소, 산신령이 노하신 거요. 재앙이 내리기 전에 내쫓아야 해. 박영감이 눈을 감았다가 떴다. 차갑게 선언했다. 내쫓기로 하오. 결정이 나자 숨을 내쉬었다. 누구는 안도의 한숨, 누구는 찝찝한 한숨. 하지만 결국 다들 고개를 끄덕였다. 그 소식이 순식간에 매화의 집까지 퍼졌다. 아이들이 달려오며 소리쳤다. 귀신 아줌마 나가래, 마을서 나가래. 돌멩이를 던지는 아이도 있었다. 매화에 담벼락에 부딪혀 털썩 떨어졌다. 먼지가 일었다. 매화는 방문을 걸어 잠그고 가만히 앉아 있었다. 바깥 소리가 다 들렸다. 이장이 사람들을 이끌고 매화의 대문 앞까지 왔다. 박영감의 걸걸한 목소리. 매화야, 문 좀 열어라. 다 들었겠지. 매화는 귀를 막았다. 몸이 떨렸다. 눈물이 주르륵 흘렀다. 그러나 바깥의 목소리는 막을 수 없었다. 이 마을 사람들 다 모여서 의논한 거다. 이제 너는 여길 떠나거라. 우린 더는 너랑 못 살겠다. 잠시 정적. 그러다 매화에 흐느끼는 소리가 새어나왔다. 제발, 제발 그러지 마시오. 난 아무 죄도. 박영감이 목소리를 낮췄다. 그러나 냉정했다. 너 혼자서는 죄가 없을지 몰라도 마을이 이 지경이 됐다. 사람들이 무서워서 밤잠을 못 잔다. 나도 어쩔 수가 없다. 매화는 방문에 이마를 대고 울었다. 손에는 상자가 쥐어져 있었다. 그 안에 그것이 묵직하게 느껴졌다. 산신령님, 이게 시험입니까? 밖에서는 누군가 돌을 던졌다. 대문이 쿵 하고 울렸다. 나가라고 귀신 붙은 년. 여자들도 욕을 했다. 우리 애가 병들면 네 책임이다. 지금 나가지 않으면 우리가 끌어내겠다. 매화는 더 이상 버틸 수 없었다. 벌떡 일어나더니 방 안을 두리번거렸다. 눈이 충혈되어 있었다. 상자를 품에 넣고 바구니에 옷가지 몇 개를 담았다. 손이 덜덜 떨렸다. 허리가 굽었다. 눈물이 앞을 가렸다. 대문을 열자 수십이 모여 있었다.
숨소리가 거칠었다. 돌멩이를 손에 쥐인 사람도 있었다. 매화는 고개를 푹 숙였다. 나가겠소. 순간 싸한 정적. 누군가 침을 삼켰다. 박 영감이 한 발 앞으로 나왔다. 그래, 잘 생각했다. 매화는 눈물을 삼키며 걸음을 옮겼다. 바구니가 덜컹거렸다. 상자가 품에서 무겁게 눌렸다. 마을 사람들은 비켜서면서도 시선을 주었다. 재수 없다. 귀 신년 꺼져라. 아이들이 뒤에서 돌멩이를 던졌다. 매화의 등에 맞았다. 아프지 않았다. 이미 몸이 얼어붙었으니. 마을을 빠져나와 논두렁을 지나 비월산 자락으로 향했다. 발이 푹푹 빠졌다. 이슬에 치맛자락이 젖었다. 산길로 접어드니 안개가 자욱했다. 매화는 숨을 헐떡이며 한참을 걸었다. 바구니가 무거웠다. 상자가 더 무거웠다. 눈앞이 아찔했다. 산신령님, 이게 시험입니까? 멈춰서서 울부짖었다. 목이 쉴 정도로 울었다. 왜 나만 이런 벌을 주시오? 난 그저 너무 외로워서. 한참을 울고 나자 빠졌다. 풀썩 주저앉았다. 손끝이 차가웠다. 상자를 꼭 껴안았다. 그래도 너밖에 없는데. 그때였다. 안개가 움직였다. 형체가 스르르 나타났다. 청년이었다. 그날 처음 나타났을 때와 같은 눈빛. 매화는 깜짝 놀랐다. 그러나 도망가지 않았다. 오히려 손을 뻗었다. 와주어. 청년이 다가왔다. 말없이 매화를 끌어안았다. 입맞춤이 거칠었다. 숨결이 달아올랐다. 매화는 손가락으로 청년의 등을 움켜쥐었다. 미안하오, 미안하오. 하지만 나 너무 무서워서 혼자 못 가겠소. 청년의 팔이 매화의 허리를 감았다. 몸이 서로를 탐했다. 안개 속에서 한참이나 이어졌다. 매화의 치마가 풀어지고 살결이 달라붙었다. 목소리가 터졌다. 그 순간 안개가 확 걷혔다. 청년이 매화를 밀어냈다. 매화는 비틀거리며 주저앉았다. 청년의 얼굴이 일그러졌다. 눈동자가 붉게 빛났다. 너의 욕심이 나를 불러냈다. 이것이 바로 시험이다. 매화는 눈이 휘둥그레졌다. 숨을 헐떡였다. 시험, 네가 욕망을 떨치지 못하면 나를 계속 부를 것이다. 그러다 너도 나도 사라질 것이다. 그때 하늘에서 천둥이 울렸다. 비가 후두두 쏟아졌다. 매화는 젖은 땅바닥에서 울부짖었다. 제발, 제발 살려주시오. 내가 바꿔볼게요. 이걸 버릴 수 있게 해 주시오. 청년은 점점 흐릿해졌다. 비에 씻기듯 사라졌다. 그리고 산신령의 목소리가 안개 속에서 울렸다. 시작이다. 너의 진정한 시험이 이제 시작된다. 매화는 바닥에 엎드려 울었다. 빗물이 흘러내렸다. 소나귀의 상자가 여전히 쥐어져 있었다. 차갑고 무거웠다.
그러나 놓을 수 없었다. 하여, 하여, 이걸 버려야 한다. 비가 억수같이 쏟아졌다. 산속에는 매화의 울음소리와 천둥소리만이 가득했다. 비는 밤새도록 내렸다. 억수같이 쏟아지는 빗줄기가 산길을 질척이게 했다. 매화는 옷이 흠뻑 젖은 채로 길도 없이 헤맸다. 발밑이 미끄러워 몇 번이나 넘어졌다. 무릎이 깨져 피가 섞인 진흙이 범벅이 됐다. 머리카락은 얼굴에 달라붙고 이마에서 식은땀이 섞인 빗물이 줄줄 흘렀다. 품 안의 상자가 차갑게 식었다. 그 무게가 점점 무거워졌다. 마치 돌덩이를 껴안은 것 같았다. 하여. 매화는 숨이 차올라 헐떡였다. 가슴이 쿵쿵거렸다. 눈앞이 어두워졌다. 산신령님, 어디 있소? 제발. 바람이 몰아쳤다. 비와 함께 나뭇가지가 매화의 뺨을 때렸다. 피가 배어났다. 그럼에도 매화는 멈추지 않았다. 발을 내디뎠다. 산신령의 목소리가 머릿속에서 계속 울렸다. 너의 욕심을 이겨내라. 이 방망이는 네 욕망의 거울이다. 그러나 상자를 꼭 쥐인 손이 떨렸다. 놓을 수가 없었다. 눈물이 섞인 빗물이 얼굴을 타고 흘러내렸다. 이거 없으면 난 정말 혼자여. 나 같은 년이 어디서 또 사랑을 받는단 말이오. 그때였다. 천둥이 크게 울리더니 산속이 번쩍였다. 번갯불이 나무 그림자를 길게 드리웠다. 비에 젖은 매화의 눈에 동굴 입구가 보였다. 매화는 비틀거리며 동굴로 향했다. 입구는 바람이 막아줘서 비가 덜 들어왔다. 차가운 돌벽에 기대 앉았다. 하여, 온몸이 떨렸다. 이빨이 달달 부딪혔다. 입술이 파랗게 질렸다. 동굴 안은 어두컴컴했다. 그러나 매화는 몸을 웅크리고 상자를 꼭 끌어안았다. 심장이 쿵쿵거렸다. 나 죽을지도 모르겠소. 그래도 너만은 날 안아줬는데. 그때 상자가 희미하게 빛나기 위해 시작했다. 차가운 푸른빛이 어둠 속을 채웠다. 매화의 눈이 커졌다. 또 빛은 파르르 떨리며 안개처럼 퍼졌다. 그리고 안개가 서서히 사람의 형체를 이루었다. 청년이었다. 언제나 보던 그 얼굴, 단단한 어깨, 날카로운 눈빛. 그러나 이번에는 눈빛이 묘하게 부드러웠다. 매화. 그 한마디에 매화의 눈물이 터졌다. 네오밖에 없는데. 청년이 천천히 다가왔다. 그의 손이 매화의 뺨을 쓰다듬었다. 젖은 머리카락을 넘겨주었다. 춥겠구나. 힘들었지. 너무. 매화는 그의 가슴팍에 얼굴을 묻었다. 눈물이 쏟아졌다. 비 맞은 옷이 달라붙은 그의 살결이 느껴졌다. 청년이 팔로 매화를 감쌌다. 부드럽게. 그러나 단단하게. 이제 괜찮아. 내가 있잖아. 매화는 떨리는 손으로 그의 옷자락을 움켜쥐었다. 숨이 거칠어졌다. 가슴이 요동쳤다. 나 너무 외로워서. 알고 있어. 제발 떠나지 말아줘.
청년의 입술이 매화의 이마를 살짝 찍었다. 그 다음에는 눈가, 그리고 입술, 달콤한 입맞춤이 동굴 안을 울렸다. 촉촉한 입술이 매화의 입술을 탐했다. 매화는 저항하지 않았다. 오히려 더 깊이 파고들었다. 매화, 응. 청년의 손이 매화의 허리를 감싸더니 천천히 치마끈을 풀었다. 축축한 옷이 바닥에 흘러내렸다. 젖은 속옷이 드러났다. 매화는 숨을 몰아쉬며 눈을 감았다. 몸이 떨렸다. 그러나 거부하지 않았다. 청년은 매화의 목덜미를 입술로 훑었다. 젖은 살결이 닭살이 돋았다. 손끝이 부드럽게 허벅지를 타고 올라왔다. 하여, 괜찮아. 그리고 청년이 매화를 눕혔다. 차가운 돌바닥이 등에 스쳤다. 그러나 청년의 몸이 덮였다. 그 무게가 매화의 심장을 압박했다. 숨이 거칠어졌다. 비명 같은 신음이 터졌다. 청년은 귀에 대고 속삭였다. 이것이 네가 원하는 거냐? 응. 너만 있으면 돼. 그러자 청년의 눈빛이 번뜩였다. 눈동자가 붉게 빛났다. 매화는 그것을 보고도 눈을 감았다. 아무래도 좋아. 다 좋아. 그러나 그 순간 청년의 손이 매화의 목을 감쌌다. 부드럽게 쓰다듬던 손이 점점 세게 죄었다. 매화는 눈을 떴다. 숨이 막혔다. 하여, 이것이 네가 바라는 거냐. 이것이 내 욕망의 끝이다. 청년의 얼굴이 일그러졌다. 눈이 시뻘개졌다. 그의 목소리가 낮고 음산해졌다. 이제야 드러나는구나. 네가 진정으로 원하는 게 나를, 네 욕망을 내가. 매화의 눈에서 눈물이 주르륵 흘렀다. 숨을 헐떡였다. 아니야. 너는 나를 버릴 수 없다. 결국 나를 원한다. 청년의 손이 목을 놓았다. 매화는 헐떡이며 기침했다. 몸을 웅크렸다. 하여, 네가 나를 불렀다. 내가 없으면 살 수 없다며. 그때 동굴 벽이 울렸다. 천둥 소리가 진동했다. 산신령의 목소리가 메아리쳤다. 멈춰라. 청년이 고개를 획 돌렸다. 그 눈빛이 산신령의 형체를 노려봤다. 동굴 입구가 밝아지며 안개가 피어올랐다. 산신령의 모습이 또렷하게 드러났다. 이것이 내 시험이다. 매화야, 너의 욕망이 이 방망이를 부르고 이 청년을 부른다. 이제야 깨닫느냐. 매화는 벌벌 떨며 몸을 끌어안았다. 벗겨진 치마와 속옷이 흙탕물에 젖었다. 머리카락이 얼굴을 가렸다. 눈동자가 흔들렸다. 제발. 멈춰 주시오. 네가 멈춰야 한다. 이 방망이를 내려놔라. 매화는 상자를 끌어안았다. 가슴이 찢어질 듯 아팠다. 눈물이 비 오듯 쏟아졌다. 못하겠소. 이거 없으면 나 정말 죽을 것 같소. 산신령의 눈빛이 깊어졌다. 동굴 안이 싸늘해졌다. 그러면 네가 죽는 것이 아니라
이 마을이 죽을 것이다. 너의 욕망이 커질수록 이 방망이는 더 많은 사람을 삼킨다. 청년이 낮게 웃었다. 입꼬리가 뒤틀렸다. 그래, 나를 버릴 수 있을까? 내가 없으면 네 몸은 누가 달래주나? 매화는 귀를 막았다. 고개를 흔들었다. 싫어, 싫어, 너를 원하는 게 아니오. 나는 사랑을 원했소. 산신령이 천천히 다가왔다. 매화 앞에 서서 내려다봤다. 이것이 내 마지막 기회다. 이 방망이를 버려라. 네가 스스로 버리지 않으면 너와 이 마을은 멸망할 것이다. 매화는 눈을 부릅떴다. 눈물이 그렁그렁했다. 심장이 미친 듯이 뛰었다. 손이 상자를 움켜쥐었다. 버리겠소, 버리겠다고 했잖소. 하지만 지금은 못하겠소. 산신령은 눈을 감았다가 떴다. 한숨이 길었다. 좋다. 그러면 시험을 계속하라. 청년이 음침하게 웃었다. 매화의 옆에 바짝 다가섰다. 목소리가 달콤하면서도 독했다. 네가 나를 부를수록 나는 더 강해진다. 그러니 계속 나를 불러라. 산신령의 목소리가 메아리쳤다. 너의 욕망이 너를 삼킬지, 네가 욕망을 이겨낼지, 결국 선택은 내 것이다. 비가 동굴 입구를 때리며 흘러들었다. 물방울이 매화의 맨발을 적셨다. 매화는 눈을 감았다. 턱이 덜덜 떨렸다. 어찌해야 하오. 나는 정말. 동굴 입구에서는 여전히 비가 쏟아지고 있었다. 천둥 소리가 멀리서 울렸다가 메아리 쳤다. 매화는 축축한 돌바닥에 주저앉은 채 울음을 삼켰다. 손에는 상자가 쥐어져 있었다. 살같이 얼얼할 정도로 세게 붙잡았다. 하여 못 놓겠소. 비에 젖은 머리카락이 얼굴에 들러붙었다. 입술은 파랗게 질려 떨렸다. 눈은 벌겋게 충혈됐다. 안개가 동굴 안으로 새으며 들었다. 희미한 청년의 형체가 보였다. 이번에는 나지막이 웃는 얼굴이었다. 매화, 내가 필요하지 않으냐? 매화는 숨을 헐떡였다. 눈물이 새어나왔다. 그러나 이번에는 몸을 움츠렸다. 청년에게서 물러났다. 오지 마. 왜 그러냐? 너를 부르면 안 된다고 했소. 청년은 부드럽게 미소 지었다. 그 눈빛이 깊고 달콤했다. 하지만 네가 나를 원하잖아. 네가 불러서 온 거다. 매화는 귀를 막았다. 몸이 떨렸다. 그러나 상자를 꼭 쥐고 있었다. 그만 놓을 수 있느냐. 이거 놓으면 아무도 없어. 그래. 그래서 네가 나를 부르는 거다. 청년이 다가왔다. 손을 뻗어 매화의 머리카락을 쓸어 넘겼다. 살결이 닿자 소름이 돋았다. 나 말고 누가 너를 이렇게 안아주나? 누가 네 살을 이렇게 달래주나? 매화는 눈을 질끈 감았다. 눈물이 주르륵 흘렀다. 입술이 달달 떨렸다. 싫어. 거짓말하지 마. 청년이 낮게 웃었다. 그 웃음소리가 돌벽을 울렸다. 네가 진짜로 원하는 건 사랑이 아니다.
몸을 달래줄 품, 욕망을 채울 상대. 아니야, 인정해라. 매화는 상자를 안고 웅크렸다. 그 안에서 빛이 새어나왔다. 바르르 떨렸다. 마치 살아있는 심장처럼. 청년은 손끝으로 상자를 쓰다듬었다. 매화는 깜짝 놀라 몸을 떨었다. 이걸 버리면 넌 혼자다. 혼자서 밤을 지사울 수 있느냐. 누가 네 눈물을 닦아주나. 그 말에 매화의 어깨가 흔들렸다. 눈물이 비 오듯 쏟아졌다. 아무도 없어. 그래? 아무도 없다. 그래서 나를 불러라. 청년이 팔을 벌렸다. 그 안이 따뜻해 보였다. 매화의 눈이 흔들렸다. 와라. 내가 있잖아. 매화. 매화는 상자를 끌어안은 채 눈을 감았다. 심장이 미친 듯이 뛰었다. 손이 덜덜 떨렸다. 그러다 터져 나왔다. 싫어. 청년의 미소가 순간 사라졌다. 눈빛이 매서워졌다. 동굴 안의 공기가 차가워졌다. 왜 거부하느냐? 너 때문에 이 지경이 됐어. 청년의 눈동자가 붉어졌다. 입꼬리가 일그러졌다. 목소리가 낮고 음침했다. 아직도 나를 버릴 수 있겠느냐? 상자를 버려라. 그러면 나는 사라진다. 매화는 숨을 몰아쉬었다. 손이 상자를 꼭 쥐었다. 피가 배어났다. 못하겠소. 봐라. 결국 네가 나를 원한다. 매화는 오열했다. 상자를 내려다보았다. 그 안에서 푸른빛이 점점 커졌다. 환하게 동굴을 밝힐 정도였다. 그 빛 속에서 청년의 형체가 또렷해졌다. 청년은 이번에는 무릎을 꿇었다. 매화의 손을 잡았다. 눈빛이 달라졌다. 부드럽고 따뜻했다. 매화야, 그만 울어. 나밖에 없잖아. 매화는 입술을 깨물었다. 눈물이 흐르는 채로 청년을 바라봤다. 그 눈빛이 너무 다정했다. 내가 있잖아. 내 외로움도, 네 슬픔도 다 내가 받아줄게. 매화는 몸을 떨었다. 그러나 손을 뻗었다. 청년의 볼을 쓰다듬었다. 눈물이 묻었다. 히발, 날 안아주오. 청년이 매화를 끌어안았다. 입술이 격렬하게 닿았다. 숨이 섞였다. 옷이 흠뻑 젖어 살결이 달라붙었다. 동굴 안이 뜨거워졌다. 매화의 순이 청년의 등에 파고들었다. 허리를 끌어당겼다. 비명 같은 신음이 터졌다. 아, 매화, 응? 그러나 바로 그 순간 동굴 천장이 울렸다. 천둥 소리도 아닌 깊고 웅장한 울림이었다. 산신령의 목소리가 메아리쳤다. 멈춰라. 청년이 흠칫했다. 매화의 몸을 놓았다. 눈빛이 흐릿해졌다. 안개처럼 흔들렸다. 산신령의 형체가 동굴 안으로 스며들었다. 눈이 매섭게 번뜩였다. 이것이 네가 원한 사랑이냐? 이것이 단지 욕망이다. 매화는 숨을 헐떡였다. 옷이 흘러내리고 어깨가 드러났다. 머리카락이 젖어 얼굴을 가렸다. 눈이 붉었다. 나는
산신령의 목소리가 낮고 무겁게 울렸다. 진정한 사랑을 찾으라 하지 않았느냐? 너의 이 몸짓이 사랑이냐? 너의 눈물이 진심이냐? 매화는 손으로 얼굴을 가렸다. 엉엉 울었다. 몸을 떨었다. 상자는 옆으로 떨어졌다. 뚜껑이 살짝 열렸다. 그 안에서 청년의 얼굴이 일그러졌다. 버려라. 이 방망이를 버려라. 내 욕망을 이겨내라. 매화는 손을 뻗어 상자를 붙잡았다. 그러나 손끝이 떨렸다. 못 놓았다. 울음이 터졌다. 못하겠소. 나 혼자서 너무 무서워서. 네가 그것을 잡는 순간 그것이 너를 잡는다. 산신령의 한숨이 길었다. 눈빛이 아프게 빛났다. 매화야, 네 마음이 슬프다. 하지만 나는 너를 돕지 않겠다. 이제부터는 네가 결정할 일이다. 산신령의 형체가 서서히 사라졌다. 동굴 안이 조용해졌다. 바람이 스쳤다. 촛불도 없는 깜깜함. 빗소리만 멀리서 울렸다. 매화는 상자를 꼭 끌어안았다. 차가운 나무 상자가 살결을 차갑게 식혔다. 숨을 몰아쉬었다. 눈물이 바닥에 뚝뚝 떨어졌다. 너 없으면 나 아무것도 아니야. 하지만 이러다 정말 다 망가질 것 같아. 손이 상자를 내려놓았다. 그러나 곧 붙잡았다. 피가 배어났다. 눈물이 주르륵 흘렀다. 산신령님, 알려주시오. 사랑이 뭡니까? 욕망이 뭡니까? 나는 왜 이렇게 약합니까? 동굴 안에는 아무도 대답하지 않았다. 오직 매화의 흐느낌만 메아리 쳤다. 그리고 비월산의 바람이 서늘하게 스며들었다. 동굴 안은 너무나 조용했다. 바람조차 멈춘 듯했다. 빗소리도 멀어졌다. 오직 매화의 흐느끼는 소리만 울렸다. 하여, 왜 나만 이런 벌을 주시오. 상자는 무릎 위에 있었다. 두 손으로 껴안은 채 몸을 웅크렸다. 차가운 나뭇결이 살갗을 파고들었다. 피가 맺혔다. 눈이 뜨겁게 시렸다. 온몸이 떨렸다. 입술이 하얗게 질렸다. 심장이 쿵쿵거렸다. 너 없으면 정말 나 혼자야? 아무도 없는데 그 순간 문득 기억이 밀려왔다. 아득했던 시절. 남편이 죽던 날, 차디찬 방에서 홀로 남았던 날, 그날도 비가 왔다. 매화야, 이리 와 보거라. 이 사람, 마지막이니 얼굴이나 보고 가거라. 시어머니가 부르던 그 목소리. 방 안에는 남편의 마지막 숨결이 남아 있었다. 찬 기운이 감돌았다. 남편은 눈을 뜨고 있지 않았다. 이미 싸늘했다. 매화는 그 손을 잡았다. 그러나 아무 반응이 없었다. 이제 나 혼자네? 그 뒤로 마을 사람들의 시선은 차가웠다. 어린 나이에 과부라 손가락질했다. 밤마다 혼자 불을 밝혀놓고 울었다. 누구도 문을 두드려 주지 않았다. 그때부터였다. 귀신이라도
귀신이라도 나랑 있어주면 좋겠다. 동굴 안에서 매화는 이를 악물었다. 눈물이 멈추질 않았다. 내가 그때부터 잘못된 건가? 욕심인가? 그저 너무 외로웠을 뿐인데. 상자가 희미하게 빛났다. 안에서 청년의 목소리가 새어나왔다. 매화, 왜 그리 울어? 네 잘못이 아니다. 매화는 고개를 번쩍 들었다. 눈이 붉었다. 청년이 안개처럼 서서히 형체를 이루었다. 이번에는 무릎을 꿇고 있었다. 나는 내 편이다. 언제나 네 편이었다. 매화의 입술이 달달 떨렸다. 목소리가 갈라졌다. 정말이요, 그래. 난 네가 불러서 온 거다. 네가 혼자 울 때, 네가 나를 불렀지. 청년이 손을 내밀었다. 그 손이 너무 따뜻해 보였다. 매화의 눈이 흔들렸다. 이리 오너라. 내가 안아줄게. 다 잊게 해줄게. 매화는 상자를 꼭 끌어안았다. 눈물이 주르륵 흘렀다. 너밖에 없어? 알고 있다. 청년이 매화의 뺨을 쓰다듬었다. 살같이 닿자 부르르 떨렸다. 심장이 미친 듯이 뛰었다. 피부가 달아올랐다. 날 버릴 수 있겠냐? 버리면 다시 혼자다. 추위와 굶주림과 외로움뿐이다. 매화는 입을 열었다. 목소리가 거의 속삭임이었다. 무서워. 그래. 네가 나를 원할수록 나는 더 강해진다. 나는 네 안에 욕망이다. 청년의 얼굴이 조금씩 일그러졌다. 눈빛이 붉어졌다. 부드럽던 손길이 차갑게 변했다. 이제 선택하라. 나를 받아들이면 영원히 내 것이 된다. 너의 몸도 마음도. 매화는 숨을 거칠게 몰아쉬었다. 눈물이 떨어져 상자를 적셨다. 입술을 깨물었다. 피가 났다. 아무도 날 안아주지 않았어. 너만이라도. 제발. 청년의 팔이 매화의 허리를 감았다. 몸을 끌어안았다. 뜨거운 숨결이 귀에 닿았다. 좋아, 날 선택하라. 그 대신 넌 다시는 인간이 될 수 없다. 매화의 순이 상자를 쓰다듬었다. 눈물이 떨어졌다. 손끝이 피범벅이 되었다. 그래도 괜찮아. 너라도 있으면. 청년의 눈빛이 번뜩였다. 승리자의 미소가 스쳤다. 역시 그게 네 본심이다. 이제 네 몸은 내 것이다. 그 순간 동굴이 흔들렸다. 바람이 소용 돌이쳤다. 산신령의 목소리가 번개처럼 내리꽂혔다. 그만. 청년의 형체가 흔들렸다. 눈빛이 불타오르듯 붉어졌다. 방해하지 마라. 너는 이 여인의 욕망이다. 내가 허락하지 않겠다. 청년이 씩 웃었다. 목소리가 낮게 울렸다. 이 여인이 나를 선택했다. 아니다 봐라. 산신령의 손짓의 동굴 벽이 환하게 빛났다. 그 빛 속에 매화가 떠올랐다. 울고 있는 모습, 떨리는 손, 상자를 끌어안은 채 피투성이가 된 모습. 이것이 네 모습이다. 이것이 사랑이냐? 이것이 네가 찾던 행복이냐? 매화는 눈을 부릅떴다.
숨이 거칠었다. 온몸이 떨렸다. 눈물이 그렁그렁 맺혔다. 이게 사랑이 아니오? 그렇다. 너는 지금 사랑이 아니라 절망에 빠져 나를 부른 것이다. 네가 원한 건 위로가 아니다. 단지 욕망이었다. 청년의 얼굴이 점점 괴상하게 뒤틀렸다. 이빨이 드러났다. 눈이 시뻘개졌다. 나를 버릴 수 있겠느냐? 버려라. 매화야. 산신령이 외쳤다. 매화의 순이 상자를 부여잡았다. 피가 뚝뚝 흘렀다. 눈이 핏발이 섰다. 못 놓겠소? 왜 못 놓느냐? 너무 무서워서 나 혼자야. 청년이 매화의 귀에 속삭였다. 혼자라서 좋지 않으냐? 네가 나를 부를 때마다 나는 온다. 나만 있으면 되지 않느냐? 매화는 눈을 감았다. 눈물이 주르륵 흘렀다. 입술이 파르르 떨렸다. 제발 살려주시오. 산신령의 목소리가 낮게 울렸다. 너는 스스로를 살려야 한다. 네가 욕망을 버리지 않으면 이 방망이가 너를 삼킨다. 네 영혼도 몸도 모두. 매화의 눈이 번쩍 떴다. 숨을 헐떡였다. 손이 떨렸다. 상자를 든 손을 살짝 들어 올렸다가 떨궜다. 못해. 무서워서. 하지만 이렇게는 못 살겠소. 청년이 미소를 지었다. 천천히 팔을 벌렸다. 와라. 영원히 내 것이다. 산신령이 비통한 목소리로 외쳤다. 매화야. 이제 마지막이다. 버려라. 매화의 순이 부르르 떨렸다. 상자가 흔들렸다. 피가 묻었다. 눈물이 떨어졌다. 이걸 버리면 난 정말 혼자야. 청년의 눈빛이 번뜩였다. 웃음소리가 낮게 울렸다. 그래, 혼자다. 그래서 넌 나를 택할 것이다. 산신령이 한숨을 길게 내쉬었다. 동굴 안의 바람이 싸늘해졌다. 결정하라. 지금이 마지막이다. 매화는 상자를 바라봤다. 손이 떨렸다. 눈이 시뻘개졌다. 입술을 깨물었다. 피가 배어났다. 제발 누가 나 좀 안아두시오. 제발. 동굴 안은 조용했다. 바람도 멈췄다. 오직 매화의 흐느낌만이 메아리 쳤다. 동굴 안이 숨 막히도록 조용했다. 바람 소리도 멎었다. 빗방울이 멀리서 부슬부슬 내리는 소리만 희미하게 스며들었다. 매화는 상자를 무릎 위에 올려놓고 굳어 있었다. 그 차갑고 묵직한 감촉이 살갗을 파고들었다. 두 손이 떨렸다. 피가 말라서 시커멓게 굳은 손자국이 상자에 찍혀 있었다. 눈은 시뻘게 충혈됐다. 온몸이 떨렸다. 치맛자락은 진흙과 피에 젖어 무거웠다. 머리카락은 흘러내려 젖은 거미줄처럼 뺨을 가렸다. 하여. 거칠고 깊은 숨이 새어나왔다. 눈물이 다시 차올랐다. 입술이 파르르 떨렸다. 그때였다. 상자에서 희미한 빛이 새어나왔다. 동굴 벽에 흔들리는 푸른 그림자가 드리워졌다. 그리고 그 안에서 청년이
천천히 모습을 드러냈다. 이번에는 너무나도 다정하고 부드러운 얼굴이었다. 젖은 머리카락을 뒤로 넘기며 매화를 바라봤다. 매화야. 매화는 떨리는 눈동자로 청년을 올려다봤다. 숨이 막혔다. 가슴이 쿵쿵거렸다. 입술이 달달 떨렸다. 오지 마? 왜 오지 말라고 했소? 청년이 부드럽게 웃었다. 목소리가 꿀처럼 달콤했다. 너는 언제나 나를 불렀다. 너 혼자 울 때마다 나를 불렀지. 이젠 내 품으로 오너라. 매화는 이를 악물었다. 눈물이 뚝뚝 떨어졌다. 숨이 거칠게 새어나왔다. 너 때문에 내가 이렇게 됐소. 네가 없었으면 나도. 청년이 천천히 다가왔다. 매화의 턱을 부드럽게 잡았다. 눈을 맞췄다. 그 눈빛은 너무 따뜻해서 너무 잔인했다. 그래서 내가 너를 이렇게 만들었다. 그렇지만 이제 나밖에 없다. 손끝이 매화의 뺨을 쓰다듬었다. 그 감촉에 매화가 떨었다. 눈이 흔들렸다. 숨이 헐떡였다. 네가 나를 부를수록 나는 강해졌다. 너의 외로움이 나를 키웠다. 너의 욕망이 나를 만들었다. 매화는 입술을 깨물었다. 피가 배어났다. 그러나 손은 상자를 놓지 않았다. 너를 위해서라면 뭐든 할 수 있다. 너의 몸도 마음도 달래주겠다. 다만 청년의 목소리가 낮아졌다. 귀에 살짝 바람처럼 스쳤다. 영원히 내 것이 되어라. 매화의 눈이 커졌다. 숨이 멎는 듯 했다. 손이 상자를 더 세게 쥐었다. 피가 새로 배어나왔다. 싫어. 너무 무서워. 무서워하지 마. 나는 네 안에 있다. 청년이 입술을 가까이 댔다. 살결이 닿았다. 뜨거운 숨결이 매화의 귀를 간지렸다. 네가 나를 받아들이면 외로움은 끝난다. 네가 원한 사랑을 주겠다. 네가 울면 안아주겠다. 매화의 눈에서 눈물이 터졌다. 어깨가 흔들렸다. 숨이 얕았다. 거짓말. 나는 거짓말하지 않는다. 너의 가장 진실한 욕망이 나다. 청년이 매화의 허리를 감쌌다. 살결이 달라붙었다. 촉촉하고 따뜻했다. 봐라, 너도 날 원하지 않느냐. 이젠 솔직해져라. 매화는 얼굴을 묻었다. 몸이 떨렸다. 눈물이 그의 옷자락을 적셨다. 미안하오. 너밖에 없어. 제발 날 혼자 두지 마. 청년이 만족스럽게 웃었다. 그 눈빛이 조금씩 일그러졌다. 붉은 빛이 서렸다. 좋아. 내 것이 되겠다. 그 대신 넌 영원히 내 것이다. 내 욕망이 될 것이다. 그 순간 동굴 안이 싸늘해졌다. 바람이 몰아쳤다. 산신령의 목소리가 천둥처럼 내리쳤다. 멈춰라. 청년이 흠칫하며 고개를 돌렸다. 눈빛이 번뜩였다. 매화의 몸을 감싼 팔이 순간 느슨해졌다. 산신령의 형체가 동굴 입구에서 피어올랐다. 그 눈빛은 매서웠다. 목소리는 바위를 쪼갤 듯 낮고 굵었다. 매화야, 네가 선택할 시간이다.
이 방망이를 버려라. 매화는 귀를 막았다. 눈을 감았다. 울음이 터졌다. 싫어. 못하겠소. 나 너무 무서워서. 산신령의 눈빛이 아프게 흔들렸다. 그러나 목소리는 단호했다. 너의 욕망이 이 마을을 삼킨다. 이 방망이가 점점 강해진다. 마을이 무너진다. 매화는 귀를 막은 채 몸을 떨었다. 눈물이 빗물처럼 흘렀다. 심장이 미친 듯이 뛰었다. 네가 나를 부르지 않으면 난 사라진다. 청년이 부드럽게 속삭였다. 하지만 넌 혼자가 된다. 정말 혼자가 된다. 매화의 눈이 벌겋게 충혈됐다. 숨이 거칠었다. 입술이 파르르 떨렸다. 네가 선택해라. 산신령이 명령하듯 말했다. 이제 마지막이다. 버려라. 아니면 네가 사라진다. 청년이 달콤하게 웃었다. 손끝이 매화의 뺨을 살짝 쓸었다. 그 살결이 너무 따뜻했다. 와라. 내가 있잖아. 네가 그렇게 찾던 사랑이 여기 있다. 매화의 입술이 달달 떨렸다. 눈물이 고였다가 뚝 떨어졌다. 피 묻은 손이 상자를 부여잡았다. 한참을 떨었다. 정말 날 사랑해 주겠소. 청년의 눈이 번뜩였다. 미소가 서서히 일그러졌다. 너는 내 것이다. 내 욕망이자 내 것. 그래서 사랑한다. 산신령이 한숨을 길게 내쉬었다. 동굴안이 흔들렸다. 돌벽에 균열이 갔다. 그만하라. 매화야. 이것이 사랑이냐. 매화의 눈에서 눈물이 폭포처럼 흘렀다. 입을 벌려도 말이 나오지 않았다. 목이 막혔다. 숨이 찼다. 이것이 사랑이 아니요. 이건 죄요. 욕망이요. 청년의 눈빛이 이글거렸다. 손이 매화의 목을 감았다. 부드럽던 손이 점점 조여왔다. 그래, 내 것이 되라. 네가 원한 대로. 매화는 숨이 막혔다. 눈을 부릅떴다. 몸이 떨렸다. 손이 상자를 부여잡았다. 싫어. 손이 상자를 위로 번쩍 들어 올렸다. 청년이 소리쳤다. 그만. 그거 버리면 너는 혼자다. 산신령의 목소리가 진동했다. 지금이다. 매화야. 매화의 눈이 시뻘개졌다. 온몸이 떨렸다. 입술이 깨져 피가 배어났다. 눈물이 주르륵 흘렀다. 내가 이걸. 손이 위로 들린 상자가 바르르 떨렸다. 피가 뚝뚝 흘렀다. 눈물이 그 위로 뚝뚝 떨어졌다. 동굴 안이 숨죽였다. 버리겠소? 동굴 안 숨이 막힐 듯한 정적이 내리깔렸다. 바람조차 멎었다. 매화의 거친 숨소리만이 허허롭게 울렸다. 피가 묻은 손이 상자를 번쩍 들어 올렸다가 흔들렸다. 눈이 시뻘게 충혈됐다. 입술이 깨져 피가 묻었다. 눈물이 주르륵 흘러내렸다. 내가 이걸 버리겠소. 청년의 눈빛이 번뜩였다.
순간 입가가 비뚤어졌다. 살짝 웃었다. 그래, 버려봐라. 네가 그걸 버리면 뭐가 남느냐. 너 혼자 남는다. 매화의 순이 떨렸다. 상자가 바르르 떨리며 희미한 푸른빛을 뿜었다. 그 빛이 매화의 얼굴을 괴이하게 비췄다. 눈물이 반짝였다. 혼자라도 살고 싶소. 청년이 낮게 웃었다. 목소리가 돌벽을 울렸다. 거짓말, 네가 언제 혼자 살고 싶다고 했냐? 밤마다 날 불렀잖아. 귀신이라도 좋다며. 네 곁에 있어 달라고 했잖아. 매화는 입술을 깨물었다. 피가 뚝 떨어졌다. 손이 부르르 떨렸다. 그래, 그땐 너무 외로워서 너밖에 없어서 그래서 잘못했소. 청년의 눈빛이 붉게 변했다. 웃음이 사라졌다. 낯빛이 일그러졌다. 목소리가 낮게 짐승처럼 으르렁거렸다. 이제 와서 버리겠다고. 나를 버리면 넌 죽는다. 네가 나를 만들었다. 상자에서 빛이 번쩍했다. 동굴 벽이 푸른 빛으로 일렁였다. 안개처럼 퍼진 청년의 형체가 거대해졌다. 눈이 시뻘개졌다. 손톱이 길어졌다. 이빨이 드러났다. 네가 불렀잖아. 내 외로움이 나를 만들었어. 이제 와서 버린다고. 매화는 몸을 떨었다. 눈물이 비 오듯 쏟아졌다. 숨이 막혀왔다. 가슴이 찢어질 듯 아팠다. 미안하오. 하지만 이젠 정말. 청년이 교회성을 질렀다. 동굴이 진동했다. 돌조각이 우수수 떨어졌다. 나 없으면 넌 죽어. 혼자 밤을 지새워야 해. 아무도 너를 안아주지 않아. 매화는 귀를 막았다. 입을 벌리고 울부짖었다. 그래도 혼자라도 살겠소. 청년이 날카롭게 웃었다. 그 눈빛이 번개처럼 빛났다. 그럼 죽어라. 네가 날 버리면 난 너를 먹겠다. 그 순간 상자에서 검푸른 안개가 뿜어져 나왔다. 매화의 목을 휘감았다. 손목을 조였다. 질식할 듯한 냉기가 번졌다. 흑! 하여 버리지 마라. 날 부르라. 그때였다. 산신령의 목소리가 천둥처럼 울렸다. 매화야, 지금이다. 결정해라. 이 방망이를 버리면 살고 붙들면 멸망이다. 매화의 눈이 커졌다. 숨이 가쁘게 오르내렸다. 눈물이 범람했다. 손이 떨렸다. 상자를 치켜들었다가 내려놓았다. 하여 못 놓겠어. 무서워서. 청년이 달콤한 목소리로 속삭였다. 그래, 잘 생각했다. 에이, 내가 있잖아. 너만 있으면 돼. 그 말에 매화의 순이 또 상자를 부여잡았다. 눈이 흔들렸다. 심장이 미친 듯이 뛰었다. 숨이 거칠게 새어나왔다. 그러나 산신령의 목소리가 낮게 울렸다. 바람처럼 스며들었다. 매화야, 네가 이걸 놓아야 한다. 너의 외로움이 만든 괴물이다. 매화가 눈을 질끈 감았다. 눈물이 터졌다. 오열이 터졌다. 미안하오. 정말 미안하오. 하지만 이젠 안 되겠소.
손이 떨렸다. 상자를 번쩍 들었다. 푸른 빛이 요동쳤다. 청년이 괴성을 질렀다. 버리지 마라. 내가 너를 사랑했는데 너도 날 사랑했잖아. 매화가 눈을 부릅떴다. 눈물이 흐르는 눈이 번쩍 빛났다. 입술이 피로 물들었다. 목소리가 떨렸지만 단호했다. 사랑이 아니요. 이건 죄요. 욕망이요. 청년이 울부짖었다. 귀신의 울음소리 같았다. 동굴이 흔들렸다. 돌벽이 금이 갔다. 싫다. 날 버리지 마. 매화가 오열하며 상자를 높이 쳐들었다. 손끝에서 피가 흘러내렸다. 이제 끝이요. 산신령의 목소리가 마지막으로 울렸다. 지금이다. 매화가 상자를 힘껏 벼랑 아래 동굴 입구 너머로 던졌다. 상자가 날아가며 파르르 떨렸다. 푸른 빛이 번쩍였다. 괴성이 울렸다. 청년의 형체가 상자와 함께 안개처럼 터져나갔다. 귀신의 울음이 하늘을 찢었다. 동굴 안이 진동했다. 바위가 우수수 무너졌다. 먼지가 일었다. 그리고 모든 것이 멈췄다. 바람이 싸늘하게 스쳤다. 빗소리가 멀리서 맑게 들렸다. 동굴 입구로 달빛이 스며들었다. 매화는 상자가 없어진 손을 내려다봤다. 피와 눈물이 뒤섞였다. 손이 덜덜 떨렸다. 무릎이 꺾였다. 바닥에 주저앉았다. 오열이 터졌다. 하여, 미안하오. 정말 미안하오. 그때 산신령이 피어올랐다. 형체가 흐릿했지만 분명히 있었다. 그 눈빛이 애잔했다. 매화야, 잘했다. 네가 이겼다. 매화는 눈물이 범람한 눈으로 산신령을 올려다봤다. 숨을 헐떡였다. 나 너무 외로웠소. 너무 무서웠소. 정말 죽을 것 같았소. 산신령이 고개를 끄덕였다. 목소리가 바람처럼 낮았다. 그걸 이겨냈다. 네가 참으로 강하다. 매화는 입술을 깨물었다. 피가 스며 나왔다. 눈물이 주르륵 흘렀다. 앞으로도 혼자겠지요. 산신령의 목소리가 깊었다. 혼자일 수도 있다. 하지만 그 고독이 너를 지킨다. 그 고독이 사랑을 기다리게 한다. 매화는 천천히 눈을 감았다. 눈물이 뺨을 타고 흘러내렸다. 사랑이 기다리는 것이라. 산신령의 형체가 서서히 사라졌다. 바람이 불었다. 달빛이 동굴을 가득 비췄다. 매화는 기진맥진해 쓰러졌다. 바위 위에 얼굴을 묻었다. 숨이 가빴다. 그리고 한참 후 겨우 몸을 일으켰다. 상처투성이었다. 눈은 벌겋게 충혈됐다. 치맛자락은 피와 흙으로 무거웠다. 비월산에서 내려왔다. 달빛이 길을 비췄다. 비가 멎어 하늘이 맑았다. 별이 총총했다. 마을 어귀에서 사람들은 흠칫 놀라 매화를 봤다. 수군거림이 번졌다. 저 귀신이랑 놀아났던 과부 아냐. 저거 재앙 아니냐. 매화는 아무 말 없이 고개를 숙였다. 눈물이 뚝 떨어졌다. 그러나 다시 고개를 들었다. 하늘을 올려다봤다. 혼자라도 기다리겠소?
진짜 사랑을? 달빛이 그녀를 비췄다. 별빛이 눈물을 닦아주었다. 그리고 바람이 살며시 불었다.